އާދެ، ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކަނުލާ އަޑުއައްސަވާ. އަދި ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުމަށް ދަންނަވަން. މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ ވޯޓަށް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 91 ވަނަ މާއްދާގެ ހާގާ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ރައްޔިތުންގެ މަޖިލީހުން އަލުން ވިސްނެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ އިންސާނުންގެ ގުނަވަން ޓްރާންސްޕްލާންޓް ކުރުމުގެ ބިލް ކަމާ ގުޅޭ ކޮމިޓީއަށް ފޮނުވުމަށް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު ހުށަހެޅުއްވާ، ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ ތާއީދު ކުރެއްވި ހުށަހެޅުން ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 62، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 62، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި ހުށަހެޅުން ފާސްވެއްޖެ. މި ބިލު އިޖްތިމާޢީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ހުށަހަޅުއްވާފައިވާ، ކައުންސިލަރުންގެ މުސާރައަށް ހެޔޮ ބަދަލެއް ގެންނާން ޖެހިއްޖެކަން ފާހަގަކޮށް، އެކަމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 14، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 48، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 62، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި ގަރާރު މަޖިލީހުން ބަލައިގަތުމަކަށް ފާހެއް ނުވި. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 22 ޖޫން 2026 ވާ ހޯމަދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.